హాయ్ అండి. నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ రక్షితాస్ హోమ్ ఫుడ్స్. అందరూ ఎలా ఉన్నారు? నేనైతే చాలా చాలా బాగున్నాను. ఈరోజు ఎప్పుడు వంటలు కాకుండా ఒక ఇన్ఫర్మేటివ్ వీడియోతో మీ ముందుకొచ్చాను. సో, ఈ సీజన్‌లో కోల్డ్, కాఫ్ పిల్లలకి, పెద్దలకి సహజం కదా! సో, దాన్ని ఒక 1, 2 డేస్‌లోనే ఏ విధంగా మనం క్యూర్ చేయొచ్చో ఈ వీడియోలో చూద్దాం. ముందుగైతే ఒక మీడియం సైజు తమలపాకును తీసుకున్నాను. అందులోకి 3-4 వరకి మిరియాలను తీసుకోవచ్చు. నా దగ్గర మిరియాలు అందుబాటులో లేకుంటే నేను పౌడర్‌ని వేసుకున్నాను. అందులోకి ఒక హాఫ్ టేబుల్ స్పూన్ నుంచి 1 టేబుల్ స్పూన్ వరకు హనీని వేసేసుకొని ఇలా మూటలాగా కట్టేసుకోవాలి. కట్టేసి పెద్దవాళ్ళకి ఇది చిట్కా అన్నమాట. సో, దీన్ని దవడకి అలా పెట్టేసుకొని దాంట్లో నుంచి వచ్చే రసాన్ని తాగుతూ ఉంటే సో, కోల్డ్ కాఫ్ అనేది మ్యాక్సిమం తగ్గిపోతుంది. సో, నెక్స్ట్ పిల్లల కోసం ఈ రెమెడీ అనమాట. ఇది 2 ఇయర్స్ అబోవ్ పిల్లలకి ఇలా చేయండి కోల్డ్ కాఫ్ ఉన్నప్పుడు. ఒక చిన్న తమలపాకును తీసుకొని రోట్లో వేసేసుకొని ఇలా ముక్కలుగా చేసి వేయాలి. అందులోకి 2 లేదా 3 లేదంటే చిన్న మరీ 2 ఇయర్స్ పిల్లలైతే ఒక్క మిరియం సరిపోతుంది. సో, ఈ విధంగా మెత్తగా దంచుకోవాలి. ఇలా దంచిన తర్వాత ఒక గిన్నెలోకి యాడ్ చేసేసుకొని మొత్తాన్ని ఒక గిన్నెలోకి యాడ్ చేసుకోవాలి. తర్వాత ఇందులోకి ఒక హాఫ్ గ్లాస్ వరకు వాటర్ని తీసుకోవాలి. ఒక 50 ml వరకు వాటర్ని తీసుకొని మొత్తం అంతా బాగా మిక్స్ చేయాలి. మిక్స్ చేసిన తర్వాత మనం గ్యాస్ పైన పెట్టేసి ఇది పొంగొచ్చేంత వరకు మనం తెరల కాగేంత వరకు మనం మరిగించుకోవాలి. పిల్లల్లో ఫ్రీక్వెంట్గా వచ్చే ఈ జలుబు దగ్గు కోసం ఇంట్లోనే ఇలా హోమ్ రెమెడీని ట్రై చేయండి. డెఫినెట్గా తగ్గుతుంది. సో, ఈ విధంగా తెరల కాగిన తర్వాత స్టవ్ కట్టేసి దీన్ని ఒక గ్లాస్లోకి స్ట్రెయిన్ చేసుకోవాలి. ఇక నేను 10 ఇయర్స్ బాబు కోసం ఈ కషాయాన్ని తయారు చేస్తున్నా కాబట్టి కొంచెం పెద్ద సైజు తమలపాకును తీసుకున్నాను. 2 ఇయర్స్, 3 ఇయర్స్ పిల్లలకైతే హాఫ్ సరిపోతుంది తమలపాకు అనేది. సో, ఎక్కువ ఘాటుగా ఉంటుంది కాబట్టి మనం హాఫ్ అమౌంట్ తీసుకుంటే సరిపోతుంది. ఇది గోరువెచ్చగా అయ్యేంత వరకు పిల్లలు ఏ విధంగా తాగుతారో అంతవరకు చల్లారబెట్టుకుంటే సరిపోతుంది. సో, చల్లారిన తర్వాత ఒక స్పూన్ లేదా 2 టేబుల్ స్పూన్ల వరకు హనీని యాడ్ చేయొచ్చు. సో, న్యాచురల్ హనీ అయితే ఒక 2-3 టేబుల్ స్పూన్ వరకు యాడ్ చేసేసుకొని మొత్తం అంతా బాగా ఇలా మిక్స్ చేసుకోవాలి. సో, కంప్లీట్గా ఇందులోకి డిజాల్వ్ అయిన తర్వాత మనకు పిల్లలకు పట్టించేయడమే. సో, ఇది ఎర్లీ మార్నింగ్ చేస్తే చాలా చాలా యూజ్ ఉంటుంది. నెక్స్ట్ దీంతో పాటే ఇంకొక రెమెడీ కూడా ఉంది. మనం మార్నింగ్ టైంలో ఈ విధంగా కషాయం చేసిచ్చిన తర్వాత ఆఫ్టర్నూన్ నుండి ఈవినింగ్ వరకు మధ్యలో ఒక 2-3 టైమ్స్ అయినా ఇలా ఒక 100 ml వాటర్లో, గోరువెచ్చని వాటర్లో 1 లేదా 2 టేబుల్ స్పూన్ వరకు న్యాచురల్ హనీ ఉంటుంది కదా, దాన్ని వాటర్లోకి ఇలా డిజాల్వ్ చేసేసి ఆఫ్టర్నూన్ నుంచి ఈవినింగ్ వరకు ఒక 2-3 టైమ్స్ పట్టిస్తే సరిపోతుంది. సో, మనం ఏ విధంగా అయితే పొద్దున్న నుంచి సాయంత్రం వరకు 2 టైమ్స్ సిరప్ అయితే కంపల్సరీ వేస్తాం కదా. సో, ఈ విధంగా న్యాచురల్గా ఇంట్లోనే సిరప్స్కి బదులు ఇలా హోమ్ రెమెడీని ట్రై చేయండి. డెఫినెట్గా యూజ్ ఉంటుంది. నచ్చితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ రక్షితాస్ హోమ్ ఫుడ్స్. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.